N팀 덕분에 일본어 공부하게 됐어요 라고 해주시는 이런 여러분들도 계시고, N팀을 見てから韓国語勉強するよっていうのでもたくさんいて、そういうの聞くたびに嬉しいんだよな. 그렇게 말해주실 때마다 되게 기분이 좋아요. 그래도 뭔가 근데 뭔가를 뭐라 그래야 되지? 배운다는 게 되게 좋은 것 같아요. 좋은 것도 있고 되게 건강한 것 같아요. 근데 저는 뭔가 그래도 나이가 먹어서 늙어도 뭔가 할아버지가 되어도 계속 뭔가를 배우면은 제 인생이 되게 재밌을 것 같아요. 왜냐면은 생각했던 것보다 뭔가 세상에는 너무 재밌는 것도 많고, 근데 그거를 다 하기에는 100년이라는 시간은 너무 짧잖아요, 인생이. 그래서 그냥 해보고 싶은 거 하나씩 배우고. 2026年6月14日のアイベッセ。イベニタでのウィジュがファンへ向けた温かく深い目。政治を語りました。彼はグループをきっかけに日本語や韓国語の学習を始めたファンのあり、在に大きな喜びを感じ、何かを学ぶことは非常に健全で素晴らしいこと、と強調しました。は、人生100年は世界中の面白いことをすべて体験するには短すぎると述べ、おじいさんになっても新しいことを学び続けたいという意欲を告げ、また仕事と趣味の境界線や、その時々に自分が好きなことを純粋に楽しむ時間の重要性についても持論を展開しました。彼の誠実で前向きな人生観と言葉の一つ一つが、ファンの心に深く響く感動的な配信となりました。